สวัสดีครับพี่น้องครับ สวัสดีพี่น้องป้องปายแฟนคลับ FC เพชรลำเพลินนะครับ มื้อนี้จารย์ดอยสิเข้าสำนักงาน แต่ว่ามาถ่ายหน้างานมื้อจะเปิดฤดูกาลวันที่ 9 นี่ครับพี่น้อง ป้ายสิติดอยู่นี่นะครับเด้อ อันนี้คือจะเป็นทางเข้าไปนะครับ ทางเข้าไปในงานนะครับ ฮั้วสีขาวๆ นี่ครับ แม่นเบิดครับ เขตโรงเรียน นี่ครับ ทางเข้าไปนะครับ อันนี้มันติดถนนใหญ่พอดีพี่น้อง นี่ครับ ป้ายติดไปนี่แล้วนะครับ สำหรับป้ายวันที่ 9 นะครับ นี่นะครับเนาะ ไป เข้าสำนักงานนะครับ เอาทักทายสบายดีพี่น้องอีกหนึ่งคลิปนะครับ มื้อนี้เกี่ยวขันจันจ่อในการซ้อมลำนะครับ พี่น้องเนาะ เนี่ย สำนักงานก็อยู่ใกล้ๆ นะครับ แล่นมาบึดเดียวก็ฮอด นี่ครับ สถานที่หลังเวทีมื้อนั้นนะครับ จะเป็นโล่งๆ จังซี่ล่ะนะครับ นี่ หม่องนั้นก็สิเป็นสนามโรงเรียนนะครับ นี่ครับ สำนักงานก็อยู่ขวามือนี่ครับ เอา ไป เดี๋ยวเข้าสำนักงานก่อนพี่น้องนะครับเนาะ ตอนนี้ก็มุ่งหน้าไปทางโกสุมนะครับพี่น้อง ทางหลังจารย์ดอยก็สิเป็นท่าพระนะครับ ทางหน้าก็สิเป็นโกสุมนะครับ อันนี้ก็สิเป็นบ้านสามหลังนะครับ บ่ไกลครับ บ่ไกลจากสำนักงานปานใด มื้อเปิดฤดูกาล นี่ครับ บ้านสามหลังก็จะเป็นทางอัน นี่ครับ ทางเข้าหมอลำเพชรลำเพลินเฮา สำนักงานนะครับ อยู่นี่นะครับพี่น้อง นี่ครับ เฮาต้องไปกลับรถกลับมานะครับ นี่ครับ สำนักงานเพชรลำเพลินนะครับ บ่ไกลครับ บ่พอกิโลพี่น้องนะครับเนาะ จากสำนักงานไปอันหม่องที่เฮาเปิดฤดูกาลนะครับ ครับ มาฮอดสำนักงานแล้วครับพี่น้องครับ บัดนี้ แดดแท้มื้อนี้ เมื่อวานก็บ่แดดเด้ มื้อนี้คือแดดแท้ เป็นไดทีมเวทีเฮา ตั้งเวทีกลางแดด อีกจักหน่อยก็สิได้ย้ายเวทีไปพุ้นล่ะครับพี่น้องครับ อีกบ่ 2-3 มื้อนี่ล่ะ สิได้ย้ายเวทีไปทางพุ้นล่ะ ตอนนี้ก็ตั้งเวที เอารูป เอาแบบ เอาทรงมันก่อนนะครับ หาหม่องจอดฮ่มไม้ก่อน แดดหลาย บ่มีหม่องจอดเด้พี่น้อง รถก็ดี ได้หลอดไฟมาให้พ่ออ้วนก่อน ใส่ล่ะ นี่ พ่ออ้วนว่าหลอดไฟ เอามาใส่ครัวให้แน่ว่าซั่น ก็เลยเอามานำนะครับ หลอดไฟมาติดใส่ครัวพ่อใหญ่อ้วนก่อนนะครับ เฮ้ย คือแดดคักแท้มื้อนี้ แดดคักแท้ แดดเปรี้ยงๆ เลยมื้อนี้ จะได้มาแดดคักแดดแน่แท้มื้อนี้ ปัด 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 โอ้ ป๋ายังมาส่งเนาะ ป๋าต่อยเนาะ ลูกพี่ข่อยไลฟ์สดจุ้ยอยู่พี้ คานสลิงครับพี่น้อง คานกลาง คานสลิง โอ้ พ่อใหญ่หัดซ่อมแซมสังกะสี พ่อใหญ่หัดซ่อมแซมสังกะสี แม่นหยังอะ เฮ็ดหยัง สวัสดีครับ เฮ็ดหยังเดี๋ยวนี้ ไลฟ์สด โอ้ย โอ้ย ไลฟ์สดพะนะ คนเบิ่งหลายตัวล่ะ ครับ ป๊าด 140 พุ้นน่ะ พระเอก พระ โอ้ยเนาะ สวัสดีครับ ป๋าสุบี คนเบิ่งหลายตัวล่ะพี่น้อง บ่ได้ซอยจุติ เอานี่ พ่อใหญ่อ้วนว่าลาวอยากได้หลอดไฟเอามาให้แล้วนี่ กับสายมันน่ะ ครับ เอาไปติด สายติดพุ้นบ่ ว่า ข่อยมาติดแล้วเด้ ฮะ มาติดแล้ว นี่คือบ่บอกกัน เอามาติดมื้อเช้านี่แหม นี่ ได้มานำนี่ ไว้อีกก็ได้ ฮะ ไว้อีกก็ได้ เอาไว้หยัง สิมีแต่สิเอาไว้ไปลำนี่แหล้ว โอ้ย ได้แล้วก็แล้วตัว มาครับ ป๋าสุบิน เข้ามาแล้ว ป๋าสุบิน เดี๋ยวนำไปกินอยู่กรุงเทพฯ กินกาแฟ เอา เอาละเด้บัด โทษนะครับ เอาละเด้บัดนี่ เอาละเด้บัด เสี่ยวออกไลฟ์สด ป๋าสุบินพิมพ์เข้ามา ผมเห็นอยู่เด้มื้อนั้น เอาไปกินอยู่กรุงเทพฯ ก็ได้ อ้าว กาแฟต้องเข้าแล้วบัดนี้ กาแฟต้องเข้าแล้วบัดนี้ ตัดผมไม่รอดแต่เสีย โอ้ ครับผม ขอบคุณครับ ตัดผมเก่าอะ ผมเก่า ผมใหม่ทันปงอยู่ หัวจังได๋มันคือหลอดไฟแท้นี่ สรุปติดแล้วแม่นบ่นี่ คันติดแล้วสิไปเก็บไว้เด้นี่ หลอดไฟนี่ ได้แล้ว เอา โอเคซั่น ตามนั้น โอ้ ไลฟ์สดดีแท้ ว่าช่องเสี่ยวออกว่า ไล่ละ บ่กล้าไล่ดอก มันต่ำเขาหลายช่องหลาย ว่าสิมาไล่อัน ผู้นั้นก็ไล่ ผู้นี้ก็ไล่ ก็เลยเซาไล่ซะก่อนดอก สนอกถ่ายคลิปเอาดอกข่อย ถนัดถ่ายคลิป พู้นน่ะ เบิ่งนี่ครับพี่น้อง ยูทูบเบอร์ ได้กินกาแฟยังจ้า ยูทูบเบอร์นั่งไลฟ์สดพี่น้องครับ โอ้ย ถามว่าได้กินกาแฟยังนี่ เฮ็ดอ้อป้ออยู่ นั่นว่าพี่น้อง ฉันลุยปุ๊บลุยปั๊บอยู่ พ่อใหญ่หัดว่างานสะดุดบ่ได้กินกาแฟว่าซั่น พ่อละแม่ ผู้ใดล่ะถามน่ะ คือบ่อ่านชื่อเพิ่นแหน่ ภาษาอังกฤษครับ อ่านบ่ออก โอ้ยเนาะ ไลฟ์สดแหม นักเฮ็ดขอหม้อยังบ่ไลฟ์สดเป็นยูทูบเบอร์แหมเอา ฮะ พี่ทับทิมตัวนั้น โอ้ย พี่ทับทิมสวัสดีครับพี่ สวัสดีครับ พี่ทับทิมครับ ใส่เบิ่ง พี่ทับทิมอุบลตัวนั้นสวัสดีครับ สวัสดีครับ พี่ทับทิมเพิ่นว่าป๋าหัดได้กินกาแฟแล้วบ่เสี่ยออกว่าซั่น ยังอยู่ครับพี่ ยังครับ เทิงไลฟ์สดเทิงถ่ายคลิปแล้วมาอ่านไลฟ์สดให้เขาพร้อมนะพี่น้องบัดนี้ เอา เบิ่งแย่งกันไปซั่นละ สวัสดีพี่ทับทิมด้วยนะครับ ไลฟ์สดช่องเสี่ยออกนั่น เห็นบ่พี่น้อง ขึ้น 160 แล้วบ่ออก แน่นอนบ่เจ้าอ่ะ บัญชีมาว่าซั่น บัญชีผมก็ได้พี่ มา บัญชีมา เอา ไม่ พี่ทับทิมแกมีบัญชีผมอยู่ สิอวยมาหยังกล้องนั่น บอกเพิ่นแล้วก็แล้วพุ่น เปลี่ยน เออ ยังอวยกล้องมาอยู่ บอกเพิ่นแล้วก็แล้วตัวเสี่ย ว่าย่านนั้นเจ้าบอกคนบัญชีเพิ่นน่ะ บ่แม่น หมายถึงว่าบัญชีเพิ่นฮู้อยู่ พี่ทับทิมนั่น เออ ถามเพิ่นก็ได้ เพิ่นฮู้อยู่ ลองถามเบิ่งดู เว้าเป็นบ่ พี่ทับทิมครับ มีเบอร์บัญชีจารย์หลอยบ่ ว่าซั่น ถามมันดู เปิดบัญชี เออ บ่เนาะ โอ้ ครับ ส่งมาให้จารย์หลอยก็ได้เด้อ คำเว้าก็ได้แต่งให้ โอ้ย ว่าเขาบ่ถนัดเรื่องบอกบัญชีเนาะ บ่แม่น ก็ถามเพิ่นว่าเพิ่นเคยมีบัญชีจารย์หลอยอยู่เนี่ย โอ้ นะครับ บัญชีจารย์หลอยก็ คันโอนมาพี่ก็ได้ เดี๋ยวจารย์หลอยสิไปซื้อให้เพิ่นนะครับ แล้วจารย์หลอยสิไปซื้อมาให้เพิ่นดอกครับ พี่ทับทิมครับ เนี่ย เครื่องดื่ม บ่ว่าสิเป็นกาแฟนั่น มี เห็นบ่นั่น ก็จังซั่นล่ะ ก็บ่ถามเพิ่น เห็นบ่ เพิ่นก็ว่ามี มี มี เว้ย ออกเอ้ย ออก พี่ทับทิมหลายๆ เด้อครับ เอา บรรยากาศในสำนักงานพี่น้อง ขออนุญาตถ่ายคลิปไปก่อนนะครับ โอ้ย กูนายคนไลฟ์สดเด้ เดี๋ยวขอถ่ายคลิปแล้วขอสิไปไลฟ์นำ โอ้ยเนาะ เพราะว่าหลอดไฟบอกว่าเขามาติดแล้ว เอามาอีกแล้วเนี่ย ซื้อมาแล้วนะ บอกว่าติดแล้วพะนะ บ่ บอกว่าผมติดแล้วว่าซั่น เตี้ย ก็ซ้ำคนนั่นล่ะว่าติ หลอดไฟก็ซ้ำคนนั่นล่ะว่าติ เนี่ย โอเค thank you นี่แหละมันสิแจ้งยังบาง แม่น ผมเอาไว้ใต้อัน อันนั้น ออกงานนี่นี่ อันนั้นไฟเหลือง ไฟอันสี่เหลี่ยมน้อยๆ แต่อันนี้ซื้อมาใหม่ขัวมันนี่ เออ แต่ว่าตัวนี้ไฟเอาไว้ใต้อันออกงานลำ อันนั้นเป็นไฟหลอดคือจังซี่มัน โอ้ เปลี่ยนโลดซั่น เอาของผมนี่ไปใส่ โอเค แต่ผมสิซื้อใหม่ดอก thank you สิไปใส่คือได้เตรียมรถตู้ มันแตกก็เลย โอ้ เอาอันนี้ แต่ว่าสิไปเอา โอ้ สูทแดนเซอร์ไปอยู่ในนี่ สูทอันนี้ เอา โอเค โอเค เอาพี่น้อง เดี๋ยวขออนุญาตเด้อ คลิปนี้เด้อ เอาส่ำนี้ซะก่อนนะครับ เห็นแนมเห็นพระเอกหมิงกับแม่ใหญ่บัวมาแล้ว ว่าสิว่าหาอยู่โฮมไลฟ์สดกับแม่ใหญ่บัวเล่นบ่พี่น้อง นะครับ ปุดลงมาแล้วพุ้น เดี๋ยวพาแม่ใหญ่บัวไลฟ์สดเล่นกันนะ มื้อนี้กับพระเอกหมิง อยู่แจทั้งพุ้นล่ะ แต่ว่าไปเบิ่งเสี่ยออกก่อน เพิ่นไลฟ์ทั้งพี่นะครับเนาะ ให้เสี่ยออกเพิ่นลงก่อน จังสิไปขึ้นนะพุ้นกับแม่ใหญ่บัวกับพระเอกหมิง จะได้จังคุยกันทางไลฟ์สดนะครับพี่น้องเนาะ เอา โอเค คลิปนี้ก็สิขออนุญาตเอาส่ำนี้ก่อนพี่น้องนะครับ เบิ่งบรรยากาศในสำนักงานนะครับเนาะ เนี่ย ขึ้นป้ายบักใหญ่เลยนะครับ อยู่หน้าทางนะครับ มื้องานนะครับ อ่ะ โอเค ขอบคุณครับ ไปแล้วนะ มาคุยไลฟ์สดนำเสี่ยออกก่อน จวด